ติพันธ์รวมใจ รักสามัคคี เจริญสุข ศรัทธาสาธุชน ญาติโยมท่านพุทธบริษัทตังหลาย วันนี้รายการธรรมะประทีปส่องตาง ก็ได้มาปบปะกับป้อแม่ปี้น้อง ศรัทธาสาธุชนญาติโยมแหมครั้งนึ่ง วันนี้เป๋นวันศุกร์ตี้ 8 เดือนมีนาคม พุทธศักราช 2567 ซึ่งตรงกับเดือน 3 เหนือ เดือน 5 ใต้ แรม 13 ค่ำ ญาติโยม วันพูกนี้เป๋นแรม 14 ค่ำ วันตี้ 9 เป๋นเดือนดับ เดือน 5 ดับ ดับ 14 เป๋นวันพระวันศีล วันตี้ 10 วันอาทิตย์ก็จะเป๋นวันขึ้น 1 ค่ำของเดือนมีนาคม เนี่ย ก๋านเวลา วันเวลา ไม่คอยท่าจะรอใคร เรือเมล์และรถไฟก็ต้องออกไปตามกาลเวลา ก๋านเวลามันกืนเอาชีวิตของสรรพสัตว์ตังหลาย อยู่ในห้วงของเวลานั้นๆ เพราะฉะนั้นญาติโยม เวลาตี้ไหลไปสิ้นไป เสี้ยงไป ก็หมายเถิงวัยเฮาเหมือนกั๋น วัยแก่ วัยชราของสังขาร คือร่างก๋ายจิตใจ๋เฮาก็ต้องเปลี่ยนแปลงไปต๋ามกาลและเวลา จะลุกก็โอย จะนั่งก็โอย เหมือนดอกไม้โรย ไม่มีเกสร นี่ธรรมดาของสังขาร กำว่าสังขารนี่ญาติโยม ในโลกนี้สังขารมีสองประเภท สังขารตี้มีวิญญาณครองกับสังขารไม่มีวิญญาณครอง สังขารตี้มีวิญญาณครองก็คือ พวกมนุษย์ คน สัตว์ตังหลาย ตลอดเถิงต้นไม้ตี้เติบโตใหญ่ เคลื่อนไหวได้ ขยายพันธุ์ได้ นี่คือสังขารตี้มีวิญญาณครอง สังขารบ่มีวิญญาณครองก็คือภูเขา เหล่ากาตังหลาย อิฐหินดินทรายนี่เป๋นสังขารเหมือนกั๋น แต่บ่มีวิญญาณครอง บ่มีความรู้สึกนึกคิด ทีนี้สังขารตี้มีวิญญาณครองและสังขารบ่มีวิญญาณครองเนี่ย ก็ต้องตกอยู่ใต้อำนาจของพระไตรลักษณ์ ไตรลักษณ์ก็คือลักษณะสามประก๋าน ก็คือเกิดขึ้นในเบื้องต้น แปรปรวนในท่ามกลาง และก็ดับสลายไปในตี้สุด เป๋นอนิจจัง ทุกขัง อนัตตา ญาติโยมต้านสาธุชนตังหลาย เฮาอยู่ในโลกใบนี้ เป๋นโลกใบใหญ่ โลกใบใหญ่มีเส้นกลาง 23 24 ล้านไมล์ ญาติโยม แบ่งเป๋นโซน แบ่งเป๋นทวีป ในโลกนี้มีสังขารตี้มีวิญญาณ และสังขารตี้บ่มีวิญญาณ โลกเฮาเป๋นแกแล็กซี่ เป๋นจักรวาล เป๋นโลกใบนึ่ง ได้ฮับอิทธิพลจากแสงพระอาทิตย์ ถ้าเฮาบ่มีแสงของพระอาทิตย์ ของพระจันทร์สอดส่องมายังโลก ชีวิตของสรรพสัตว์ตังหลายในโลกนี้ก็บ่มีชีวิตละนะ บ่มีชีวิตก็จะต้อง ล้มหายต๋ายจากไป สูญพันธุ์ไป สิ้นพันธุ์ไป โลกเฮาในจักรวาลอันใหญ่เนี่ยมันมีหลายโลกนะ ญาติโยม หลายโลก แต่เปิ้นยังพิสูจน์ยังเข้าไปบ่เถิง อย่างแต่ก่อนเปิ้นว่า พระจันทร์ หรือพระจันทร์ตี้อยู่บนฟากฟ้า เฮาหันเป๋นรูปของกระต่าย กระต่ายอยู่บนพระจันทร์ ก็กึ๊ดว่าในโลกพระจันทร์นั้น เป๋นโลกใบนึ่งกลมๆ ถ้าจะมีชีวิต ตางวิทยาศาสตร์ของอเมริกา ตางนาซา วิทยาศาสตร์อเมริกา เปิ้นส่งคน ส่งอพอลโล ในปี๋ 2511 น่ะ ขึ้นไปเหยียบลงบนพระจันทร์ ดูเหมือนจะชื่อว่านายอินสตองนะ อินสตอง ใส่ชุดใส่หยังเนี่ย ส่งยิงขึ้นไป ไปเหยียบลงบนโลกพระจันทร์ ผลปรากฏว่าโลกพระจันทร์มีแต่อิฐหินดินทราย ไม่มีสิ่งมีชีวิต ไม่มีความชุ่มชื้นนะ โลกพระจันทร์ ถ้ามีความชุ่มชื้น มีอุณหภูมิดี คนเฮาก็คงจะอพยพกั๋นไปอยู่ละ ญาติโยมว่า โลกบ่าเดี่ยวนี้คนมันจะล้นโลก คนจะล้นโลก แต่ดาวเคราะห์องค์อื่น ดวงอื่น เช่นว่าดาวอังคาร ดาวพฤหัส ดาวเสาร์ ดาวต่างๆ ใหญ่กว่าโลกก็มี ใหญ่กว่าโลกพระจันทร์ก็มี เนี่ย เปิ้นก็ยังพิสูจน์ว่า คงจะมีสิ่งมีชีวิต มีชีวิต นี่นะ แล้วก็จินตนาการไปในตางต่างๆ บางทีก็คนโลกอื่นมาเยี่ยมโลกเฮาอะ มาเยี่ยมโลกเฮา ขี่ยวดยานขี่หยังมา มาเยี่ยมโลกเฮา หน้าต๋าหน้าหยังแปลกแตกต่างกั๋นไปเนี่ย ก็จินตนาการอย่างอั้นน่ะ ญาติโยม แต่ในปัจจุบันตี้จะฮู้ได้ว่าโลกเฮาตี้อยู่ตุงวันนี้นะ แบ่งเป๋นภาคเป๋นภาค แบ่งเป๋นทวีป ถ้าทวีปใดอยู่ตี้แห้งแล้ง อากาศตาก บ่มีฝนตก บ่มีหมอกมีเหมยหยัง อย่างประเทศแอฟริกานี่ ทวีปแอฟริกานี่ คนจะสูงใหญ่ แล้วก็เลี้ยงวัว เลี้ยงครัว เลี้ยงสัตว์ สัตว์ตังหลาย คนนั้นจะสูงใหญ่ อยู่กั๋นต๋ามป่าต๋ามเขา ต๋ามทะเล ต๋ามทะเลทราย นี่จะมีลักษณะดำ ดำ แผกแตกต่างกั๋นไป และทวีปยุโรป ยุโรปนี่ก็ติดกับขั้วโลกเหนือ ญาติโยม ประเทศสวิตเซอร์แลนด์ ประเทศนอร์เวย์ ประเทศเดนมาร์ก ประเทศฝรั่งเศส นี่อยู่ขั้วโลกเหนือ ผู้คนจะมีลักษณะสูงใหญ่ หูดังโด่ง หูดังโด่ง ผิวขาว ตี้ผิวขาวก็เพราะว่าจะต้องนุ่งเสื้อนุ่งผ้าอยู่ตลอดวันเวลา มันเหน็บมันหนาว หิมะลง หิมะลง ญาติโยม แล้วก็ในโซนเอเชียเฮานี่เนี่ย โซนเอเชียก็มีหลายประเทศ มีเอเชียกลาง เอเชียตะวันออกไกล เฮานี้อยู่ตะวันออกไกล ก็มีหลายประเทศ ประเทศญี่ปุ่น มาเลย์ ประเทศสิงคโปร์ ประเทศจีน ประเทศไทย ประเทศลาว นี่โซนเอเชีย คนตังปี้บ่สูงเน่อ ญาติโยม บ่สูง ลักษณะขาวเหลือง หน้าแบน ขาวเหลืองหน้าแบน เป๋นคนป๊อก เป๋นคนป๊อก คนบ่สูง นี่ เพราะฉะนั้นโลกตังหลายตี้เฮาอาศัยอยู่ใบเนี้ย สรรพสัตว์ตังหลายอยู่ในโลกเนี่ย เปิ้นว่าเกิดมาเป๋นเพื่อนร่วมโลก เกิดมาเป๋นเพื่อนร่วมโลก ฮู้จักกั๋ว ฮู้จักกั๋วเจ็บ กั๋วแก่ กั๋วต๋าย ฮู้จักกั๋วพลัดพรากจากสิ่งตี้เฮารักเฮาชอบใจ๋ตังหมดตังสิ้น เมื่อศาสนาของพระศรีสมณโคดมบ่เกิดขึ้น พระพุทธเจ้ายังบ่อุบัติเกิดขึ้นในโลก ก่อนก๋านมานี่ญาติโยม เฮานับถือธรรมชาติ ธรรมชาติ นับถือต้นไม้ใหญ่ นับถือภูเขาเหล่ากา เทพาอารักษ์ สิ่งศักดิ์สิทธิ์ตังหลาย ฟ้าร้องฟ้าคางครึ้งครึ้งครึ้งนี่ กั๋วกั๋นนะ กั๋วกั๋น กั๋วแล้วก็ป้องกั๋น ป้องกั๋นคือจะต้องมีก๋ำลังใจ๋ เปิ้นจึงคิดค้นเอาว่าก๋ำลังใจ๋ของคนนั้น คือใจ๊คาถา คาถา เอาเป๋นคาถา เป๋นกำบาลี เป๋นกำของศาสนาพราหมณ์ขึ้นมา เสกคาถาต่อสู้กับภัยพิบัติต่างๆ แต่คาถาอาคมตังหลายตังปวงนั้น จะไปก๊านธรรมชาติโหดบ่ได้ ธรรมชาติโหดเนี่ย ถ้ามันทำลายเป๋นพายุคลื่นใหญ่ พายุหมุน พายุลมแรง เกิดสึนามิขึ้นมา สึนามิ อย่างสึนามิตี้เกิดขึ้นประเทศไทย คนต๋ายไปเป๋นหลายปัน ญาติโยม น้ำท่วมน้ำท่า ป้อปัดแม่ แม่ปัดลูก ลูกเต้า เข้าปั้นต่างๆ เนี่ย โลกมันยังบ่ใค่ปกตินะ โลกตี้เฮาอยู่ตึงวันเนี่ย มันบ่ปกติเตื้อ ตังปื๊นโลกเนี่ยยังมีไฟ ยังมีไฟนะญาติโยม ไฟคลุกกุ่นอยู่ปื๊นโลก ไฟถ้ามันระเบิดขึ้นมาก็เป๋นภูเขาไฟ อย่างประเทศอินโดนีเซีย ประเทศฟิลิปปินส์ บางประเทศนี่ภูเขาไฟยังคลุกุ่น คลุกุ่น บางทีก็ระเบิดมา มีลาวา มีหยังท่วมบ้านท่วมจอง ผู้คนล้มหายต๋ายจาก แล้วแต่โชคมาวาสนาว่าประเทศใดตี้จะอยู่ในของพื้นที่จากภัยธรรมชาติ โลกเฮามันเกิดขึ้นหลายร้อยล้านปี๋ มันมีดิน มีน้ำ มีไฟ มีลม บางตี้ก็แตกแหง เป๋นหลุมเป๋นบ่อ ญาติโยม แตกแหง ฟ้าดินถล่ม ถล่มแตกม้าง อย่างประเทศจีนเนี่ย ญาติโยม ประเทศจีนนี่แผ่นดินถล่มบ่อย ถล่มบ่อยก็ผู้คนล้มต๋าย ตึกรามบ้านช่อง กลืนเอาชีวิตของสรรพสัตว์ตังหลาย ทีนี้พระพุทธเจ้าได้อุบัติเกิดขึ้นมาในโลก พระองค์ก็ได้หัน ได้ทราบ ได้ฮู้ ตี้เปิ้นจะได้มาโปรดสรรพสัตว์ตังหลายในโลกเนี่ย หื้อหายจากความผวาด หายจากความกลัว หายจากความสะดุ้งตกใจ๋ต่างๆ หื้อหันสัจธรรมความจริง พระองค์ก็ได้ฮู้ตรัสรู้ธรรม ฮู้ปัญหาของโลก ฮู้ตี้เกิดปัญหาของโลก ฮู้แป๋งหนตางดับตุ๊กข์ในโลก และมีข้อวัตรปฏิบัติหื้อเฮาได้ศึกษา ได้ฮ่ำได้เฮียน คือมีก๋านรักษาศีลนะ ก๋านรักษาสมาธิ คือสุดท้ายก็หื้อมีปัญญา ศีล สมาธิ ปัญญาเนี่ย เป๋นหนตางเดียวเต้าอั้น ตี้จะยังอัตภาพชีวิตของสรรพสัตว์ตังหลายในโลกนี้หื้ออยู่ด้วยความร่มเย็นเป๋นสุข ถ้อยทีถ้อยอาศัย ญาติโยม ถ้าเฮาบ่ได้ศึกษา บ่ได้ฮ่ำ บ่ได้เฮียน บ่ได้พากเพียร เรียนรู้ด้วยตนเองและครูบาอาจ๋ารย์ เฮาก็บ่ฮู้ว่า โอ้ เฮาเกิดมาอยู่ต๋ามชะตากรรม ชะตากรรมตี้โลกลิขิตเอาไว้ โลกลิขิตเอาไว้ ชะตากรรมของมนุษย์เกิดมาจากเป๋นทารก ได้ดูแลจากป้อจากแม่ จากนั้นเข้าฮ่ำเฮียนศึกษา เป๋นนักเฮียน เป๋นนักศึกษา จบมาก็มีก๋านมีงาน แต่งงงแต่งงาน มีเย้ามีเรือน มีลูกมีหลาน ก็แก่เฒ่าค่ำคร่าชรา ก็เถิงแก่ความต๋ายไป อันนี้เป๋นธรรมชาติ ธรรมชาติของโลกมนุษย์ทุกคนตี้จะต้องมีอย่างนี้ ทีนี้โลกตี้มันเดือดร้อนวุ่นวาย องค์พระสัมมาสัมพุทธเจ้า เพราะว่าตั๋วอย่างเดียวอะ ตั๋วอย่างเดียวตี้ทำหื้อโลกเดือดร้อนวุ่นวาย คือตั๋วอวิชชา อวิชชาคือตั๋วบ่ฮู้ บ่เข้าใจ๋ว่าเกิดมาเยียะหยัง แล้วจะไปตางใด และอยู่ปัจจุบันนี้อยู่เยียะหยัง ตั๋วอวิชชานี่นะ ญาติโยม มันมาปิดฝ้า ปิดบังหัวใจ๋ ปิดบังฝ้าแก่นต๋าเฮา อวิชชาแปลว่าความไม่รู้ วิชชาแปลว่าความรู้ วิชชาจรณสัมปันโน เถิงพร้อมด้วยวิชชาและจรณะ มีความรู้ มีความสงบเรียบร้อยดี เพราะฉะนั้น อวิชชาเนี่ยมาปิดบังฝ้าแก่นต๋าของเฮา เฮาจะทำลายอวิชชาลงได้ต้องศึกษา ร่ำเรียนภาคเพียร สายปฏิบัติ สายทางปริยัติ ปฏิบัติก็คือปฏิบัติต๋ามศีล สมาธิ ปัญญา สายปริยัติก็เฮียนนักธรรมตรีโทเอก เฮียนเปรียญธรรม เฮียนเข้า เฮียนเข้าก็มันซึมซาบเข้าในสายเลือด ซึมซาบในความฮู้ สะดุ้งกั๋วขยาดกั๋วต่อภัยต่างๆ ตี้เกิดขึ้นนะ ทั้งตี้เป๋นความโลภ ทั้งตี้เป๋นความโกรธ ทั้งตี้เป๋นความหลง เพราะฉะนั้นตึงวันอะหยังตี้เฮาทำผิดทำพลาด ทำความลำบากหื้อแก่ตั๋วเองและคนอื่น เพราะอวิชชาตั๋วเดียว อวิชชาคือความบ่ฮู้ วิชชาแปลว่าความฮู้ ญาติโยม บุบหูตี๋ต๋า อี้ลันฟันแทง ผิดศีลผิดธรรม อวดโตโชว์ตั๋วเองตั๋วเก่า เพราะอวิชชา อวิชชาตั๋วเนี่ย ญาติโยม เพราะฉะนั้นก๋านศึกษาธรรมะ เฮียนธรรมะ เพื่อจะทำลายตั๋วอวิชชา คือตั๋วบ่ฮู้ ตั๋วบ่เข้าใจ๋ เกิดมาทำไม และจะไปตี้ไหน จะอยู่ตึงวันเนี่ยมีความสุขได้จาใด นี่คือตั๋ววิชชา ต้องเข้าใจ๋เรื่องนี้ ญาติโยม ต้านสาธุชนตังหลาย คนไหนถ้ามีอวิชชานักๆ ก็สร้างความเดือดร้อนหื้อแก่ตนเองและคนอื่น เนี่ย อันนี้ฝากไว้เป๋นหลักคิดหื้อแก่ศรัทธาญาติโยมต้านสาธุชนตังหลาย แต่ว่านี่ก็ได้ไปประชุมเพลิง ประชุมเพลิงของตุ๊เจ้าพระสงฆ์รูปนึ่ง ซึ่งเป๋นลูกศิษย์เก่า บวชตี้วัดพระพุทธบาทอุดมเนี่ย ในปี๋ 2503 โอ้ เมิน อายุได้ 34 ปี๋ ญาติโยม คือจื้อเล่นจื้อว่าตุ๊ปี้เบียร์ ตุ๊ปี้เบียร์ เอาจื้อเบียร์มาตั้งจื้อ เป๋นจาใดบ่ฮู้ ป้อมันจะมักกาแม่มันจะมักกาอย่างใดบ่ฮู้ ก็บวชเป๋นเณร ตุ๊ปี้เบียร์นี่ก๋ำเนิดเกิดตี้บ้านแม่คะนะ ตำบลแม่คะ วัดเทพนิมิตร แล้วก็จบ ป.6 ตี้โรงเรียนบ้านแม่คะ แล้วก็จบ ม.3 ปริยัติสามัญตี้โรงเรียนวัดพระพุทธบาทอุดม แต่ตุ๊ปี้เบียร์นี่ก็ถีบตั๋วตั๋วเอง เซาะร่ำเซาะเฮียนศึกษา ไปด้วยตนเองนะ บ่มีใผส่งใผหยังนะ จ๋นจบปริญญาโทจากมหาวิทยาลัยจุฬาลงกรณราชวิทยาลัย วิทยาลัยสวนดอก จบมาแล้วก็ได้ฮับแต่งตั้งเป๋นเจ้าอาวาสวัดอุดมชัยราษฎร์ ตี้เขตติดต่อแม่แตงแม่ริม หลังจากนั้นมาก็ลาจากเจ้าอาวาส หื้อลูกศิษย์เป๋น ก็ได้ไปเป๋นเจ้าอาวาสปู๊น ตางลำปาง แต่ตุ๊ปี้เบียร์เนี่ยเป๋นคนนิสัยอย่างนึ่งคือนิสัยอ่อนน้อมถ่อมตนต่อผู้หลักผู้ใหญ่ บ่ว่าทั้งตี้เป๋นฆราวาสญาติโยม แกฮู้จักผู้ใหญ่ตังสายตุ๊เจ้า ตังสายฆราวาสญาติโยม สายตำรวจเนี่ยนะ ผู้บัญชาการตำรวจ ผู้ช่วยผู้บัญชาการตำรวจนี่ฮู้จัก ไปคบค้าสมาคม นำศรัทธาญาติโยมมากิ๋นมาตาน แต่เหตุก๋ารณ์เกิดขึ้นตี้ได้ฮับก๋านป่วยไข้ก็คือไตวายฉับพลัน ญาติโยม ไตวายฉับพลันเนี่ย ไตเนี่ยมันบ่ทำงานฉับพลัน ก็เถิงแก่กาละได้ต๋ายลงไป ทางคณะศรัทธาวัดเทพนิมิตรก็ได้นำมาตั้งบำเพ็ญบุญกุศลศพ ตั้ง 50 วัน 100 วัน และก็ตะวานี้ก็มีก๋านประชุมเพลิง ก็มีเจ้าคณะพระสังฆาธิการ ต้านเจ้าคุณสุนทร จากปู๊น วัดอรุณราชวราราม ก็ได้มาเป๋นต้นเป๋นประธาน แกฮู้จักมักคุ้นหมดนะ ญาติโยม ไปดูแล้ว โอ้ เป๋นปูนว่าบ่ใจ้งานน้อย เป๋นงานใหญ่ เพราะว่าสรีระร่างก๋ายของตุ๊ปี้เบียร์นี่ ก็ใส่ปราสาทนกหัสดีลิงค์ ใส่ปราสาทนกหัสดีลิงค์ สวยจดงดงาม ปี้น้องไต ปี้น้องเมืองก็เต็มวัดเต็มวา ปี้น้องศรัทธามาจากลำปางก็มากั๋นหลายลำรถ หลายรถตู้ ก็ได้ประกอบพิธีในก๋านประชุมเพลิงเผาหลอกก่อน อาตมาก็ได้เป๋นประธาน ได้ไปจุดไฟเผาหลอก จักปังสกุลผ้าไตรเรียบร้อยแล้ว ประมาณ 3 โมงเกิ่งก็เสร็จพิธีก็ปิ๊กวัดปิ๊กวา แล้วก็เมื่อคืนนี้เปิ้นเผาจริงก็เวลา 20 นาฬิกา 20 นาฬิกาก็ 8 โมงเมื่อคืน โดยมอบหมายหื้อต้านพระครูวิจิตรกรรมโกศล รองเจ้าคณะอำเภอฝาง รูปตี้ 2 วัดหนองยาวไปเป๋นประธาน ก็คงจะเสร็จก๋านเรียบร้อย เมื่อคืนตี้แล้วก็อาตมาภาพก็ได้เดินทางไปเตสน์ในงานศพของแม่สุดา แม่สุ แม่อุ๊ยสุดา อายุ 88 ปี๋ ตี้วัดมาตุการามบ้านเด่น แม่สุดามารา เป๋นปี้สะใภ้ ปี้สะใภ้ของป้อหนานเสนอมาลา ได้นิมนต์ไป ต้านเสนอมาลาก็ได้จัดกัณฑ์เตสน์จัดสวดอภิธรรม ถวายเป๋นตี้เสร็จสรรพเรียบร้อย ก็ได้ไปเตสน์ เดี๋ยว 9 โมงนี่ก็จะต้องเดินทางไปส่งสการ หื้อแม่สุดา แม่สุดามาลา ตี้บ้านโฮงน้อย มาตุการามบ้านเด่น ส่งสการตานคาบก็เสร็จพิธี อันนี้ก็เป๋นกิจก๋ารงานตี้ได้ทำตะวา วันนี้เป๋นวันตี้ 8 นะ ญาติโยม วันตี้ 8 นี่เปิ้นก็ทำก๋านทำงานตี้วัดพระพุทธบาทอุดม ต่างคนก็ต่างประดับประดาตกแต่งปลูกดอกปลูกดวง ทำความสะอาดเช็ดถู อันใดตี้มันบ่ดีบ่งามก็ได้จ้วยกั๋นปัดกั๋นไปกั๋นแป๋ง เปื้อจะได้เอาอวดหื้อแก่ศรัทธาญาติโยมตี้จะได้มาแอ่ว มาทำบุญปอยหลวงเมือง ภาพจากกล้องวงจรปิดจับภาพนะฮะ โดยคนเจ็บนายณัฐพัฒน์ แซ่ซื้อ อายุ 28 นะ จอดรถจักรยานยนต์ติดไฟแดงอยู่ที่สี่แยกไฟแดงโกลบอลเฮาส์